여름 가전 딱 하나 고른다면 바로 이거. 봉투 열 때마다 역한 냄새는 물론 버리러 가는 번거로움까지 단번에 해결해준 미닉스가 더 똑똑해져서 돌아왔어요. 음식물 처리기 1위 브랜드답게 더 업그레이드 돼서 이젠 넣어만 주면 부패 없이 자동으로 보관해주고 채워지면 알아서 건조까지 해주더라고요. 건조 분쇄 방식이라 부피 큰 수박 껍질도 4-5시간이면 가루가 돼서 나오고 작동 중에 추가 투입도 가능해요. 각종 음식들 모두 넣어주고 돌려주는데 냄새 전혀 없고 돌렸나 싶을 정도로 소음이 정말 적어요. 최대 70% 정부 지원금 모델이라 환급까지 되고 2년 무상 AS까지 최저가 공구로 만나보세요.